ভারতের প্রাক্তন প্রধানমন্ত্রী ভারত রত্ন ভূষিত অটল বিহারী বাজপেয়ীর জন্মদিন উদযাপন করা হয় বিজেপির নির্বাচনী কার্যালয়ের সামনে। উপস্থিত ছিলেন ত্রিপুরার মুখ্যমন্ত্রী ডক্টর মানিক সাহা, বিজেপির রাজ্য সভাপতি রাজীব ভট্টাচার্য, প্রাক্তন মুখ্যমন্ত্রী বিপ্লব কুমার দেব এবং কেন্দ্রীয় প্রতিমন্ত্রী প্রতিমা ভৌমিক সহ রাজ্য নেতৃত্বরা। वंदे शीतलां मातरं सदा मातरं वंदे উপস্থিত হয়েছেন ভারতীয় জনতা পার্টির আসন গ্রহণ করার জন্য অনুরোধ করছি। ওনার আসন গ্রহণ করার জন্য অনুরোধ জানাচ্ছি। को मिली, लेकिन वास्तव में कैसा भारत होना चाहिए? एक दिव्य भारत, एक महान भारत, भारत की संस्कृति, भारत की सभ्यता, भारत का संस्कार, भारत का अध्यात्म, भारत की वाणी, भारत का विचार, इन सब चीजों से ओतप्रोत एक महामानव को अगर आप देख सकते हैं तो उनका नाम था पंडित अटल बिहारी वाजपेयी जी, जिनमें सब कुछ दिखता था। और अटल जी ने 1951 में जब जनसंघ की स्थापना हुई और पहला चुनाव हुआ, 3 सांसद जीत करके आए। और उसके बाद की स्थिति क्या बनती? 8 मई 1953 को लोकसभा में भाषण करते हुए जब डॉक्टर श्यामा प्रसाद मुखर्जी ने कहा कि 2 निशान 2 विधान 2 प्रधान नहीं चलेगा, नहीं चलेगा, और उसको तोड़ने के लिए जब प्रस्थान किए तो उनके सबसे बड़े सहयोगी के रूप में अगर कोई था तो पंडित अटल बिहारी वाजपेयी थे। यात्रा करते हुए आगे बढ़ते हैं और जब पठानकोट में गिरफ्तारी होती है उसके बाद रात के 12 बजे स्थिति कैसी बनती है? अटल जी को जगा करके वशिष्ठ नामक मजिस्ट्रेट जब आता है और बातचीत करता है और अटल जी से डॉक्टर श्यामा प्रसाद मुखर्जी कहते हैं इसमें बहुत बड़ी साजिश है। साजिश क्या थी कि अगर डॉक्टर श्यामा प्रसाद मुखर्जी को भारत की धरती पर गिरफ्तार किया जाता तो वो सांसद थे, सुप्रीम कोर्ट के आदेश से छोड़ा जाता, लेकिन उनको गिरफ्तार करने के लिए साजिश की गई कि उनको जम्मू कश्मीर में गिरफ्तार किया जाए जिससे उनको छोड़ा ना जा सके। और इसीलिए 11 मई 1953 को जब गिरफ्तारी हुई तो उस समय डॉक्टर श्यामा प्रसाद मुखर्जी ने कहा अटल जी आप जाइए और पूरे देश को जगाइए कि एक सांसद के रूप में क्यों न सही मैंने काले कानून को तोड़ा है, अब कोई भी जम्मू कश्मीर आ सकता है, मां वैष्णो देवी का दर्शन कर सकता है। अटल जी ने जाकर के जगाया। मेरे कार्यकर्ता मित्रों, मुझको लगता है अटल जी जैसा महान वक्ता, सांस्कृतिक ओतप्रोत से धरोहर को लेकर के चलने वाला, डॉक्टर श्यामा प्रसाद मुखर्जी के जाने के बाद उस यात्रा को आगे बढ़ाने वाले, पंडित दीनदयाल उपाध्याय की हत्या रेल के अंदर और डॉक्टर श्यामा प्रसाद की हत्या जेल के अंदर होने के बाद जिन्होंने इस क्रांति को आगे बढ़ाया, उस महामानव का नाम पंडित अटल बिहारी वाजपेयी। आप सब जानते हैं 71 और 72 कैसी स्थिति बनी। इमरजेंसी लागू हुआ 1975 के बाद जनता दल का निर्माण, 4 अप्रैल 1980 को जनता दल से और जनता पार्टी से अलग होना और 6 अप्रैल 1980 को भारतीय जनता पार्टी की स्थापना करना। अटल जी ने कहा था मुंबई में खड़े होकर के, अंधेरा छटेगा, सूरज निकलेगा, कमल खिलेगा। आज कमल खिल गया है और पूरे भारत में कमल ही कमल दिखाई पड़ा। और इसलिए मैं कभी कभी सोचता, मुझको लगता है 51 और 52 के चुनाव में 3 सीटें जीते, 65 और 67 के चुनाव में हम लोग देखते देखते 67 के चुनाव में 4 सीटें जीते और जब 62 का चुनाव आया तो हम लोग 14 सीटें जीत गए। 67 का चुनाव आया हम लोग 35 सीटें जीत गए। 71-72 का चुनाव आया हम लोग 21 सीटें जीत गए और जब 1975 का चुनाव आया 282 सीटें हम लोग जीत गए, जनता पार्टी बनी। लेकिन 1980 के चुनाव में फिर से 42 सीटों पर आकर के रुक गए। लेकिन फिर 1984 और 85 में इंदिरा गांधी के बाद हम लोग चुनाव लड़े और कमल के फूल पर पहला चुनाव हुआ, केवल 2 सीटें हम लोग जीत पाए। लोग ताने मारते थे हम 2 हमारे थे, लेकिन लाल कृष्ण अडवाणी अटल बिहारी वाजपेयी ने यात्रा को आगे बढ़ाया। 89 का चुनाव आया हम लोग 89 सीटें जीत गए। 91 का चुनाव आया 117 सीटें 119 सीटें जीत गए और उसके बाद 96 का चुनाव आया 167 सीटें जीत गए। 97-98 का चुनाव आया 182 सीटें जीत गए और पंडित अटल बिहारी वाजपेयी 96 में 13 दिन के प्रधानमंत्री बन गए, 98 में 13 महीने के प्रधानमंत्री बन गए, 99 में फिर से हम लोग 182-83 सीटें जीत करके अटल जी भारत के प्रधानमंत्री बन गए। और बनने के बाद अटल जी ने एक 24 दलों की सरकार बना दी। करगिल का युद्ध हुआ,
करगिल की पहाड़ी पर खड़े होकर के सेना के जवानों को ललकारते हुए उत्साह वर्धन किया। और अटल जी ने पोखरण का बम विस्फोट किया, और जब पोखरण का बम विस्फोट हुआ, लोगों ने कहा अब तो दुनिया इनको कर्जा नहीं देगी। अटल जी ने कहा था सत्तू खा करके जी लेंगे, लेकिन भारत को महान भारत बनाएंगे, और उसी का परिणाम था शक्तिशाली भारत, मजबूत भारत बन करके तैयार हुआ। मित्रों, आज बहुत समय नहीं है बहुत सारी बातें करने के लिए, लेकिन आज 4 लेन और 6 लेन की सड़कें जो आप देख रहे हो, अटल बिहारी वाजपेयी की देन है। आज हर गांव तक सड़क जो बन रही है, प्रधानमंत्री ग्राम सड़क योजना अटल बिहारी वाजपेयी की देन है। पोखरण का बम विस्फोट अटल बिहारी वाजपेयी का देन है। शक्तिशाली भारत, मजबूत भारत बनाने का काम पंडित अटल बिहारी वाजपेयी ने किया। अटल जी ने जब गद्दी छोड़ी थी, उस समय भारत की जीडीपी 8.6% थी, और मनमोहन सिंह ने जब छोड़ा तो 4.46% पर छोड़ करके गए थे। इसलिए भारत को शक्तिशाली भारत बनाया। मेरे मित्रों, अटल जी ने कहा था छोटे मन से कोई बड़ा नहीं होता, और टूटे मन से कोई खड़ा नहीं होता। अटल जी ने कहा था हार नहीं मानूंगा, रार नहीं ठानूंगा, काल के कपाल पे लिखता हूँ मिटाता हूँ, गीत नया गाता हूँ, गीत नया गाता हूँ। अटल जी ने कहा था सरयू कहती राम कहाँ है, यमुना कहती कृष्ण कहाँ है, व्यथित गंडकी पूछ रही है चंद्रगुप्त बलदाम कहाँ है। और इसी के लिए मैं कहता हूँ, उन्होंने ललकारा था और सबका आह्वान किया था, और इसलिए आज मेरा भारत उनके पद चिन्हों पर चलता हुआ नरेंद्र भाई मोदी ने एक महान भारत, एक शक्तिशाली भारत, एक मजबूत भारत की कड़ी को बढ़ाया है। हम सब कार्यकर्ता बहुत सौभाग्यशाली हैं कि ऐसे नेता के द्वारा स्थापित अपने भारतीय जनता पार्टी के कार्यकर्ता हैं। मैं समझता हूं उनके लिए जो कुछ कहा जाए वो सब कुछ कम है। बहुत महान थे, संघ के स्वयंसेवक के रूप में, एक पत्रकार रूप में, एक राजनेता के रूप में, 11 बार सांसद के रूप में, 2 बार राज्यसभा, 9 बार लोकसभा में रहने के कारण 3 बार प्रधानमंत्री के रूप में अद्भुत व्यक्तित्व, अद्भुत कृतित्व, अद्भुत क्षमता उनके अंदर थी। जब बेनजीर भुट्टो ने कहा कि जम्मू कश्मीर के बिना पाकिस्तान अधूरा है, जिनेवा के सम्मेलन में अटल बिहारी वाजपेयी उठ करके खड़े हो गए, उनका खून खौल गया। उन्होंने कहा बेनजीर भुट्टो ध्यान करके सुन लो, अगर जम्मू कश्मीर के बिना पाकिस्तान अधूरा है तो पाकिस्तान के बिना हिंदुस्तान भी अधूरा है। ललकारने का काम किया, मुंहतोड़ जवाब दिया था। ऐसे भारत के हमारे पूर्व प्रधानमंत्री, हम सबके नेता, श्रद्धा के केंद्र, उनके श्री चरणों में अपनी भावांजलि, अपनी शब्दांजलि, अपनी पुष्पांजलि। 1924 সালের আজকের দিনে অর্থাৎ 25শে ডিসেম্বর মধ্যপ্রদেশের গোয়ালিয়রে ওনার জন্ম হয়, এবং ওনার বিষয়ে এখানে বিস্তর আলোচনা হয়েছেন। আমাদের ইলেকশন ইনচার্জ উনি খুব সুন্দরভাবে এখানে আলোচনা করে রেখেছেন। ওনার সম্পর্কে আমরা যখনই চিন্তা করি শ্রদ্ধার সাথে ওনাকে আমরা স্মরণ করি। এমন এক ব্যক্তিত্ব, একদিকে কবি, তুখর বক্তা, রাজনীতিবিদ, এবং ওনার যখনই আমরা ইউটিউবে এখনো ওনার যখন বক্তৃতাগুলো আমরা শুনি, গায়ে একদম শিহরণ জাগে। 3 বার প্রধানমন্ত্রী হয়েছেন, 13 দিনের প্রধানমন্ত্রী হয়েছেন, একবার 13 মাসের প্রধানমন্ত্রী হয়েছেন, পরবর্তী সময়ে 5 বছরের প্রধানমন্ত্রী হয়েছেন। 1996 একবার, 98 থেকে 99 থেকে 2005 পর্যন্ত উনি ওনার প্রধানমন্ত্রীত্ব যে আসীন হয়েছিলেন, সেইভাবে উনি দেশের জন্য কাজ করে গেছেন। তো আমরা আজকে ওনার সম্পর্কে যখনই আমরা আলোচনা করি, ওনার যে মার্গদর্শন আজকের দিনেও সেটা কিন্তু প্রাসঙ্গিক। প্রধানমন্ত্রীর আবাস যোজনাই হোক, সড়ক যোজনাই হোক, পোখরান যে পারমাণবিক বোমা যখন ব্লাস্ট হয়েছিল, এসব সমস্ত ইতিহাস আমাদের জানা। এবং একদিকে যেমন খুব নরম ব্যক্তিত্ব ছিলেন, আবার আরেক দিক দিয়ে মনের দিক দিয়ে নরম হলেও যখন যেখানে যা দরকার সেই শক্তি প্রদর্শনও উনি আমাদের প্রধানমন্ত্রী হয়ে উনি দেখিয়েছেন। ভারতকে শক্তিশালী করার জন্য যা যা দরকার উনি করেছেন, এবং অন্তর্দয়ের জন্য যে চিন্তা ভাবনা আজকে যে মাননীয় প্রধানমন্ত্রী নরেন্দ্র মোদী যে কাজটা করছেন, যে অন্ন যোজনা, সেই কাজটাও কিন্তু ওনার সময় শুরু হয়েছে। আমাদের বিভিন্ন জায়গায় আজকে যে রাস্তাঘাট উন্নত হচ্ছে, সবকিছু ওনার সময়, কিন্তু ওনার যে চিন্তা ভাবনা সেগুলোই এখন সেই মার্গদর্শনে, পণ্ডিত দীনদয়াল যে মার্গদর্শন উনি
কাজ করেছেন, সেটা আমাদের বর্তমান প্রধানমন্ত্রীও সেইভাবে কাজ করছেন। অর্থাৎ দেশের জন্য যা যা, মানুষের অন্তিম ব্যক্তির জন্য যা যা করার, সেগুলো কিন্তু উনি সেই কাজটা করেছেন। বিশেষ করে আমাদের নর্থ ইস্ট যে সেক্টরে, সেখানে উনি ইস্ট অ্যাক্ট পলিসি যেটা করেছিলেন, আজকে আমাদের প্রধানমন্ত্রী নরেন্দ্র মোদীজি সেটাকে এখন অ্যাক্ট ইস্ট পলিসি করেছেন। লুক ইস্ট পলিসি করেছিলেন, এখন সেটাকে প্রধানমন্ত্রী এখন অ্যাক্ট ইস্ট পলিসি করেছেন। তো সেইভাবে ওনারই চিন্তা ভাবনাকে এখন আমরা সেইভাবে আমরা কাজ করছি। আমাদের ডাবল ইঞ্জিনের সরকার সবাই বলে, ত্রিপুরাতে আমরা সেই দিশায় আমরা কাজ করছি, প্রধানমন্ত্রী সেই দিশায় কাজ করছেন। আমরা এই ধরনের একজন ব্যক্তি আমাদের পার্টিতে প্রথম ভারতীয়, সর্বভারতীয় যে আমাদের সভাপতি, ভারতীয় জনতা পার্টি, উনি প্রথম সভাপতি ছিলেন। এবং এখানে কথা হয়েছে উনি জনসংঘেরও কার্যকর্তা ছিলেন, এবং সব মিলিয়ে ওনার যে বহুমুখী প্রতিভা, সেগুলো আমি এখানে যারাই কার্যকর্তারা আছেন বা ত্রিপুরাবাসীর উদ্দেশ্যে এবং সমস্ত মানুষের যারা ওনাকে জানতে চান, তাদের কাছে আমার নিবেদন থাকবে ওনার সম্পর্কে মানুষ জানুক, পড়ুক, এবং আমাদের যে শ্রেষ্ঠ ত্রিপুরা এবং শ্রেষ্ঠ ভারত গড়ার যে চিন্তাভাবনা আমরা করছি, আমরা সেই দিশায় যেন আমরা কাজ করতে পারি। এবং আজকে ওনার এই জন্মদিন উপলক্ষে আমরা ওনার প্রতি আমি শ্রদ্ধা নিবেদন করে, এবং আগামী দিন ওনার পথে যে আমাদের দেখিয়েছেন সেই পাথেয় করে আমরা আগামী দিন চলব। সবাইকে বিষয়ে কোথা থেকে শুরু করব, কোথায় শেষ করব, তার কোনো সীমানা নাই। সমুদ্রের মতো ওনার পরিধি। স্বাভাবিকভাবে আমার মতো ছোট কার্যকর্তা অটলজির বিষয়ে বলবে যে সম্ভব নয়। আজকে আমরা যখন এখানে বসে আছি, তখন অটলজির বিষয়ে যে পুস্তক লিখেছেন এখানে একজন লেখক এনে তুলে ধরেছেন, ছোট্ট পুস্তক। তারপর ভট্টাচার্য মহোদয় বলছেন ছোট্ট একটা ওনাদের জীবন কাহিনী লিখেছেন। ওনাকে ধন্যবাদ যে আপনি একটা ছোট্ট পুস্তকে কমসে কম সমাহিত করেছেন। অটলজিকে পুস্তকে সমাহিত করা যায় না, ভারতীয় জনতা পার্টিকে পুস্তকে সমাহিত করা যায় না। দুনিয়ার সবচেয়ে বড় পার্টি ভারতীয় জনতা পার্টি। অটলজির মতো ব্যক্তিত্ব, আর সেই ব্যক্তিত্বের প্রভাবেই আজকে যে প্রধানমন্ত্রী নরেন্দ্র ভাই মোদী সেই দিশাতে অন্তিম জনের কাজ করছে। দীনদয়াল উপাধ্যায়ের সেই অন্তিম ব্যক্তির যে মন্ত্র, তাকে নিয়ে ভারতীয় জনতা পার্টি আজ দুনিয়ার সবচেয়ে বড় পার্টি। আর সবচেয়ে বেশি মুখ্যমন্ত্রী ভারতীয় জনতা পার্টির কাছে, সবচেয়ে বেশি সাংসদ ভারতীয় জনতা পার্টির কাছে, ভারতীয় জনতা পার্টির কাছে সবচেয়ে বেশি কর্পোরেটর, সবচেয়ে বেশি মেয়র, সবচেয়ে বেশি কার্যকর্তা, আর সর্বোপরি সবচেয়ে বেশি পৃষ্ঠা প্রমুখ अंतिम জনের পার্টি ভারতীয় জনতা পার্টি। সে মন্ত্র অটল বিহারী বাজপেয়ী দ্বারা দেওয়া হওয়া। আজকের দিনে সামনে ইলেকশন রয়েছে 23-এ, বেশি দিন নয়, হয়তো কিছুদিনের মধ্যে দামামা বাজবে। ভারতীয় জনতা পার্টির প্রতিটি কার্যকর্তার কাছ থেকে আমি এটাই নিবেদন করবো, যদি অটলজির প্রতি প্রেম থাকে তো ভারতীয় জনতা পার্টির এক একটি কার্যকর্তা এক দিশাতে, এক সময়ে, এক কাজে, একসঙ্গে ঠিক মোদী মন্ত্রে ত্রিপুরাতে, ত্রিপুরার মানুষের উন্নয়নের জন্য, কল্যাণের জন্য এক জায়গায় এসে ভারতীয় জনতা পার্টির সরকার, কার্যকর্তার জন্য সরকারের দরকার নেই। ভারতীয় জনতা পার্টির কার্যকর্তারা সরকার ছাড়াও কাজ করতে জানে, কিন্তু ত্রিপুরার মানুষের জন্য মোদী সরকার চাই, ডাবল ইঞ্জিনের সরকার চাই। সেটা প্রমাণিত হয়েছে বিগত 4.5 বছরে। আর সেই দিশাতে সবাই মিলে কাজ করব। এটাই অটলজির প্রতি সবচেয়ে বড় যে ওনার জন্মদিনের সবচেয়ে বড় উপহার সবার জন্য এটাই হবে। আর আমি বিশ্বাস করি সারা ত্রিপুরা রাজ্যের 37 লক্ষ ত্রিপুরাবাসী সেই দিশাতে তাকিয়ে আছেন যে ভারতীয় জনতা পার্টি কত সিট পাবে, কোথাও পর্যন্ত পৌঁছবে, রেকর্ড কিভাবে করবে। আর আমার পূর্ণ বিশ্বাস আজকের দিনে ত্রিপুরা রাজ্যের প্রত্যেকটি প্রান্ত থেকে প্রত্যেকটি কার্যকর্তা সেই দিশাতে কাজ করবে। সবাইকে অনেক অনেক ধন্যবাদ, সবাইকে নমস্কার, যত না খুলুমকা। আজকে এমন একজন ব্যক্তিত্ব ভারতবর্ষের রাজনৈতিক ইতিহাসে যিনি অজাত শত্রু হিসাবে পরিচিত, স্বর্গীয় অটল বিহারী বাজপেয়ী, ভারতরত্ন, দেশের সর্বকালীন মহান ব্যক্তিত্ব প্রধানমন্ত্রী অটলজির শুভ জন্মদিন। আর এই কার্যক্রমের মঞ্চে উপস্থিত ভারতীয় জনতা পার্টির ত্রিপুরা প্রদেশ সভাপতি আদরণীয় রাজীব ভট্টাচার্য মহোদয়, ত্রিপুরা লোকপ্রিয় মুখ্যমন্ত্রী আদরণীয় ডক্টর মানিক শাহ মহোদয়,
भारत सरकार प्रतिमंत्री कुमारी प्रतिमा भौमिक महोदया और इलेक्शन के सामने रेखे जो এখানে আমাদের অফিস গৃহ সেই অফিস গৃহে আজকে ভারতরত্ন শ্রদ্ধেয় অটল বিহারী বাজপেয়ীর জন্মদিন উপলক্ষে যে কার্যক্রম সেই কার্যক্রমে উপস্থিত আছেন ভারতীয় জনতা